ಶ್ರೀ ಹರಿ ಕೃಷ್ಣ ನಾರಾಯಣ. ಶ್ರೀಕೃಷ್ಣನಿ ಪೂಜಿಸಿದಂತೆ ಪಾಂಡವರು ಸಾತ್ಯಕಿಯನ್ನು ಕೂಡ ಪೂಜಿಸಿ ನಮಸ್ಕರಿಸಿದರು. ಶ್ರೀಕೃಷ್ಣನಿ ವೆಂಟ ವಚ್ಚಿನ ವಾರನ್ನು ಕೂಡ ಪೂಜಿಸಿದರು. ವಾರು ಚುಟ್ಟು ಆಸನಾಲಲ್ಲೋ ಕೂರ್ಚೊನ್ನರು. ಶ್ರೀಕೃಷ್ಣನು ಕುಂತಿ ವದ್ದಕ್ಕೆ ವೆಳ್ಳಿ ನಮಸ್ಕರಿಸಿದನು. ಆಮೆ ಮಿಕ್ಕಲಿ ಪ್ರೇಮತೋ ಕಣ್ಣೀರು ಕಾರಸ್ತು ಕೌಗಲಿಸಿಕೊಂಡು ಬಂಧುವುಲ ಕ್ಷೇಮಂ ಗುರಿಂಚಿ ಪ್ರಶ್ನಿಸಿದೆ. ಶ್ರೀಕೃಷ್ಣನು ತನ್ನ ತಂದೆ ಸೋದರಿ ಕುಂತಿದೇವಿನಿ ಆಮೆ ಕೋಡಲೈನ ದ್ರೌಪದಿನಿ ಕೂಡ ಅಡಿಗಿ ಕುಶಲ ಸಮಾಚಾರವನ್ನು ತಿಳಿಸ್ಕೊಂಡನು. ತಮ್ಮ ಕಷ್ಟಾಲು ಗುರ್ತುಕು ರಾಗಾನೇ ಕುಂತಿದೇವಿ ಕಣ್ಣೀರು ಗಾರ್ಚಿಂದಿ. ಪ್ರೇಮ ವಲ್ಲ ಪುಟ್ಟಿನ ಕಂಗಾರುತೋ ಆಮೆ ಕಂಠವು ಬೊಂಗುರುಪೋಯಿಂದಿ. ಅನ್ನಿ ಕಥಲಂತಾ ಚೆಪ್ಪಕೊಚ್ಚಿಂದಿ. ತನ್ನ ದರ್ಶನಂತೋನೇ ಕಷ್ಟಾಲನ್ನು ಪೋಗೊಟ್ಟೆ ಆ ಶ್ರೀಕೃಷ್ಣುಡಿತೋ ಆಮೆ ಇಲ್ಲ ಅನ್ನದಿ. ತದೈವ ಕುಶಲಂ ನೋಭೂತ್ ಸನಾಥಾಸ್ತೆ ಕೃತಾವಯಂ ಜ್ಞಾತೀನ್ನ ಸ್ಮರತ ಕೃಷ್ಣ ಭ್ರಾತಾ ಮೇ ಪ್ರೇಷಿತಸ್ವಯ. ಓ ಶ್ರೀಕೃಷ್ಣ, ಎಪ್ಪುಡೈತೆ ನುವ್ವು ಬಂಧುವುಲಮೈನ ಮಮ್ಮಲ್ನಿ ಸ್ಮರಿಂಚಿ ನಾ ಸೋದರುಡೈನ ಅಕ್ರೂರುಡಿನಿ ಕ್ಷೇಮಂ ತಿಳಿಸ್ಕೋವಟಾನಿಕೈ ಮಾ ದಗ್ಗರಕು ಪಂಪಾವೋ, ಅಪ್ಪುಡೇ ಮೇಮು ಕ್ಷೇಮಮು ಕಲವಾರಯ್ಯಾಮು. ಮಾಕು ನುವ್ವು ರಕ್ಷಕುಡವಯ್ಯಾ, ನುವ್ವು ಜಗತ್ತುಕು ಮೇಲು ಚೇಸೇವಾಡಿವಿ, ಆತ್ಮಸ್ವರೂಪುಡಿವಿ. ನೀಕು ನಾವಾರು ಪರಾಯವಾರು ಅನ್ನೇಟುವಂತಿ ಭ್ರಾಂತಿ ಲೇದು. ಅಯಿನಪ್ಪಟಿಕೀ ನಿನ್ನು ಸ್ಮರಿಂಚೇ ವಾರಿ ಹೃದಯಂಲೋ ನುವ್ವು ಎಲ್ಲಪ್ಪುಡೂ ಉಂಡಿ ಕಷ್ಟಾಲನ್ನು ಪೋಗೊಡ್ತಾವು ಅನ್ನದಿ. ತರ್ವಾತ ಧರ್ಮರಾಜು ಶ್ರೀಕೃಷ್ಣುಡಿತೋ, ಓ ಸರ್ವೇಶ್ವರ, ಮೇಮೇಮಿ ಪುಣ್ಯಂ ಚೇಶಾಮೋ ನಾಕು ತಿಳಿಯಟಂ ಲೇದು. ಎಂದುಕಂಟೇ ಗೊಪ್ಪ ಯೋಗುಲು ಕೂಡ ನಿನ್ನು ದರ್ಶಿಂಚಟಾನಿಕೈ ಕಷ್ಟಪಡ್ತೂ ಉಂಟಾರು ಕದಾ. ಅಟುವಂಟಿ ನುವ್ವು ಭೋಗ ಪಾರಾಯಣುಡಲೈನಟುವಂಟಿ ಮಾಕು ದರ್ಶನಮಿಚ್ಚಾವು. ಮೇಮಂತಾ ಭೋಗ ಪಾರಾಯಣುಲೈನವು ಕದಾ, ಮೇಮು ಮಾಕು ದರ್ಶನಮಿಚ್ಚಾವು ಅಂಟೂ ಧರ್ಮರಾಜು ಎಲ್ಲ ಕೋರಟಂತೋ ಇಟ್ಲ ಚೆಪ್ಪಟಂತೋ ಶ್ರೀಕೃಷ್ಣುಡು ವರ್ಷಾಕಾಲಂ 4 ಮಾಸಾಲು ಪೂರ್ತಿಗಾ ವಾರಿ ವದ್ದನೇ ಗಡಿಪಾಡು. ಆಯನ ಅಕ್ಕಡ ನಿವಸಿಸ್ತೂ ಇಂದ್ರಪ್ರಸ್ಥವಾಸಲು ಕಳ್ಳಕು ಆನಂದಂ ಕಲಗಿಂಚಾಡು. ಇಲ್ಲ ಉಂಡಗಾ ಶತ್ರು ಭಯಂಕರುಲೈನಟುವಂತಿ ಅರ್ಜುನುಡು ಒಕನಾಡು ಕವಚಾನ್ನಿ ಧರಿಸಿ ಶ್ರೀಕೃಷ್ಣುಡಿತೋ ಕಲಿಸಿ ರಥಮೆಕ್ಕಿ ವಿಹರಿಂಚಟಾನಿಕೈ ಅಡವಿಲೋಕಿ ಪ್ರವೇಶಿಂಚಾಡು. ಆಯನ ಗಾಂಡೀವ ಧನಸ್ಸುನು ಅಕ್ಷಯಮೈನಟುವಂತಿ ಅಮ್ಮುಲ ಪದಲನ್ನು ಕೂಡ ವೆಂಟ ತೀಸ್ಕೊನಿ ವೆಳ್ಳಾಡು. ಆಯನ ರಥಂಪೈ ಕಪಿಚಿಹ್ನಂ ಗಲ ಧ್ವಜವು ಕೂಡ ಉಂದಿ. ದಟ್ಟಮೈನ ಅಡವಿ ಅನೇಕ ಕ್ರೂರ ಮೃಗಾಲತೋ ನಿಂಡಿ ಉಂದಿ. ಅತಡ ಅಡವಿಲೋ ಪೆದ್ದ ಪುಲುಲು, ಅಡವಿ ಪಂದುಲು, ಅಡವಿ ದುನ್ನಲು, ದುಪ್ಪಲು, ಮೀಸಾಲ ಪುಲುಲು, ಗುರುಪೋತಲು, ಖಡ್ಗಮೃಗಾಲು, ಜಿಂಕಲು, ಕುಂದೇಳ್ಳು ಅನೇ ವಾಟಿನಿ ವೇಟಾಡಾಡು. ಯಜ್ಞಕಾಲಂ ಸಮೀಪಿಸಗಾ ಸೇವಕರು ಆ ಪಶುವುಲತೋ ಕರ್ಮಕ್ಕೆ ಯೋಗ್ಯಮೈನ ವಾಟಿನಿ ಧರ್ಮರಾಜು ಗಾರಿ ವದ್ದಕ್ಕೆ ತೆಚ್ಚಿ ಇಚ್ಚಾಡು. ಅಲಸಿಪೋಯಿನ ಅರ್ಜುನುಡು ದಪ್ಪಿಕ ತೀರ್ಚುಕೋವಟಾನಿಕಿ ಯಮುನಾ ನದಿಗೆ ವೆಳ್ಳಾಡು. ಮಹಾರಥಿಕುಲೈನ ಶ್ರೀಕೃಷ್ಣಾರ್ಜುನುಡು ಆ ಯಮುನಲ್ಲೋ ಸ್ನಾನ ಚೇಸಿ ಮಂಚಿ ನೀರು ತ್ರಾಗಿ ಅಕ್ಕಡ ತಿರುಗುತ್ತಿರುವಂತೆ ಸುಂದರಮೈನ ಕನ್ಯನ್ನು ಚೂಚಾರು. ಆ ಉತ್ತಮ ಯುವತಿ ಗೊಪ್ಪ ಅಂದಗತ್ತೆ. ಆಮೆ ಅಂದಮೈನ ಮುಖಂ ಚಕ್ಕನಿ ದಂತಾಲತೋ ಪ್ರಕಾಶಿಸ್ತುನ್ನದಿ. ಶ್ರೀಕೃಷ್ಣುಡು ಪಂಪಿಸಗಾ ಅರ್ಜುನುಡು ಆಮೆ ವದ್ದಕ್ಕೆ ವೆಳ್ಳಿ ಇಲ್ಲ ಅಡಿಗಾಡು. ಓ ಸುಂದರಿ, ನುವ್ವೆವರವು, ಎವರಿ ದಾನವು, ಎಕ್ಕಡಿ ನುಂಡಿ ವಚ್ಚಾವು, ಓ ಕಲ್ಯಾಣಿ ಏಮಿ ಚೇಯಾಲನುಕುಂಟುನ್ನಾವು, ನುವ್ವು ಭರ್ತನು ಕೋರುಕುಂಟುನ್ನಾವನಿ ನಾಕು ಅನಿಪಿಸ್ತುಂದಿ, ನೀ ವಿಷಯಮಂತಾ ಚೆಪ್ಪು ಅನ್ನಾಡು. ಅಪ್ಪುಡು ಆ ಯುವತಿ ಇಲ್ಲ ಅನ್ನದಿ, ನೇನು ಸೂರ್ಯದೇವುಡಿ ಕುಮಾರ್ತೆನು, ಸರ್ವೋತ್ತಮಡು ವರಮಲಿನಿಚ್ಚೇವಾಡು ಅಯಿನಟುವಂತಿ ಶ್ರೀಹರಿಣಿ ಭರ್ತಗಾ ಪೊಂದಾಲನೇ ಕೋರಿಕತೋ ಕಠೋರಮೈನ ತಪಸ್ಸನ್ನು ಚೇಸ್ತುನ್ನಾನು.
ఓ వీరుడా, లక్ష్మీదేవికి నివాస స్థానమైన ఆ శ్రీహరినికి తప్ప నేను మరొకరిని భర్తగా కోరుకోను. మోక్షప్రదాత అనాథులకు ఆశ్రయమైన ఆ శ్రీహరి నా పట్ల సంతోషం కలవాడొగుగాక. నన్ను కాలింది అంటారు. నేను యమునా నదిలో మా తండ్రితో నిర్మించబడ్డ భవనంలో శ్రీహరి దర్శనమయ్యే వరకు నివసిస్తూ ఎదురు చూస్తున్నాను అన్నది. అర్జునుడు తిరిగి వచ్చి ఆమె చెప్పిన విషయాన్ని యథాతథంగా శ్రీకృష్ణుడికి చెప్పాడు. ఈ విషయము ముందే శ్రీకృష్ణుడికి తెలుసు. ఆయన ఆమెను రథమెక్కించుకొని ధర్మరాజు వద్దకు వెళ్ళాడు. పూర్వం పాండవులు శ్రీకృష్ణుడికి ఒక విన్నపం చేశారు. అప్పుడు ఆయన వెంటనే విశ్వకర్మ చేత రంగురంగుల నగరాన్ని నిర్మించి ఇచ్చాడు. ఆ నగరం గొప్ప ఆశ్చర్యం కలిగిందేగా, అంత అద్భుతంగా ఉంటుంది. పాండవులకు ఆనందం కలిగించటానికై భగవంతుడైనటువంటి శ్రీకృష్ణుడు అక్కడ నివసిస్తూ అగ్నికి కాండవమనే పేరు గల అడవిని ఆహారముగా చేసుకోమని ఇచ్చాడు. ఆ సమయంలో కృష్ణుడు అర్జునుడికి సారథి అయ్యాడు. ఆ సందర్భంలో అగ్నిదేవుడు అర్జునుడికి ధనస్సును, తెల్లని గుర్రాలను, రథాన్ని, తరిగిపోని అమ్ముల పొదలను, గొప్ప వీరులు కూడా పగలుగొట్టలేని కవచాన్ని ఇచ్చాడు. కాండవనంలోని దావాగ్ని నుండి అర్జునుడు మయుడిని విడిపించాడు. అప్పుడు మయుడు అర్జునుడితో స్నేహం చేసి అతడికి ఒక సభను బహుమానంగా ఇచ్చాడు. ఆ సభలోనే దుర్యోధనుడు నీరును చూసి నేల అని, నేలను చూసి నీరు అని భ్రమపడ్డాడు. ఇది గొప్ప విచిత్రమైనటువంటి కథలు. మనం ఎన్ని మాటలు విన్నామో, దీన్ని వింటున్నామో. తరువాత శ్రీకృష్ణుడు సాత్యకి మొదలైన వారితో కలిసి అర్జునుడు మొదలైన మిత్రులు అనుమతిని పొంది మళ్ళీ ద్వారకకు వెళ్ళాడు. పరమ మంగళ స్వరూపుడైన శ్రీకృష్ణుడు పవిత్రమైన ఋతువును, నక్షత్రము, గ్రహబలము గల ముహూర్తంలో కాలిందిని పెళ్లి చేసుకొని తన వారిని గొప్ప ఆనందాన్ని కలిగించాడు. తన వాళ్ళందరికీ కూడా అవంతిదేశ ప్రభువులైన విందుడు, అనువిందుడు అనేవారు దుర్యోధనుడి వశంలో ఉన్నటువంటి అనుచరులు. వీళ్ళు మిత్రవింద వారి సోదరి. ఆమె వసుదేవుడి సోదరి అయినటువంటి రాజాది దేవి యొక్క కూతురు. ఆ మిత్రవింద స్వయంవరంలో శ్రీకృష్ణుని ఇష్టపడగా సోదరులు అందుకు అంగీకరించలేదు. అప్పుడు శ్రీకృష్ణుడు రాజులందరూ చూస్తూ ఉండగా ఏమాత్రమూ వారిని లెక్క చేయకోకుండా మిత్రవిందను బలవంతంగా తనతో తీసుకుని వెళ్ళిపోయాడు. ఆ కాలంలోనే నగ్న జిత్తు అని ప్రసిద్ధి చెందిన గొప్ప ధర్మాత్ముడు కోసల దేశానికి ప్రభువుగా ఉన్నాడు. ఆయనకు నాగ్న జితి అని కూడా ప్రసిద్ధి ఎక్కినటువంటి సాత్యాదేవి అనే కూతురు కూడా ఉంది. ఆ నగ్నజిత్తు మహారాజు వద్ద 7 పొగరుపోతు ఎద్దులు కూడా ఉన్నాయి. 15 కొమ్మలు గల ఆ ఎద్దులు వీరపురుషుల శరీరానికి పూసుకొనే గంధపు వాసనను కూడా సహించలేకపోయేవి. అంత విచిత్రమైనటువంటివి, గొప్ప బలవంతులను కూడా చీల్చి చెండాడేవి. లొంగ తీసుకోవటానికి సాధ్యం కాకుండా ఉండేవి. వాటిని జయించి సత్యాదేవిని పెళ్లి చేసుకోవాలని నగ్నజిత్తు రాజుగారు నియమం విధించాడు. ఎద్దులను లొంగదీయటం రాజులు ఎవరికీ సాధ్యం కాలేదు. ఎద్దులను లొంగదీసిన వాడినే సత్యాదేవి వివాహం ఆడుతుంది అనేటువంటి వార్తను శ్రీకృష్ణుడు విన్నాడు. ఆయన పెద్ద సైన్యంతో కలిసి కోసల రాజధాని అయినటువంటి అయోధ్యకు వెళ్ళాడు. అప్పుడు కోసల దేశాధిపతి అయిన నగ్నజిత్తు సంతోషంతో శ్రీకృష్ణుడికి ఎదురు వెళ్ళి
ఆయనను తీసుకొని వచ్చి ఆసనము అర్ఘ్యము మొదలైన వాటిని సమర్పించి గౌరవించాడు. ముందుకు చూస్తున్నామా ఏం జరుగుతుందో? నారాయణ నారాయణ నారాయణ.